খবর ওয়েলকাম টু মাই চ্যানেল জাজাবর সুমন আর মই আজি এগৰাকী খুব ভাল খুব পরিচিত সিঙ্গার ফ্রম মুম্বাই ইজ হিয়ার উইথ মি টুডে আর মই তেখেতৰ লগত কথা পাতিম তেখেতৰ নাম হল রাগিনী এতিয়া অসমীয়াও গান গাইছে আৰু তেখেতে বহুত চিৰিয়েলতো বহুত গান গাইছে বহুত এলবামত গান গাইছে কোৱাইট ফেমাছ চ' মই তেখেতৰ লগত অলপ কথা পাতিম আৰু লগতে মই আমাৰ ডনী হাজৰিকা ফ্ৰম ডিব্ৰুগড় মুম্বাইত থাকে বহুত পুৰণা বন্ধু মোৰ সুমন বৰদলৈ যাযাবৰ সুমন তেখেতৰ লগতো মানে মোৰ বন্ধু হিচাপে তেখেতৰ লগতো কথা পাতিম হি ইজ ইন মুম্বাই ৰাইট নাও চ' হি ইজ ইন ষ্টুডিঅ' আই উইল টক টু হিম এবাউট ৰাগিনী ৰাগিনীয়ে আৰু ডনীয়ে মিলি মানে ডনী আৰু ৰাগিনীয়ে মিলি বহুত এলবামত কাম কৰি আছে বহুত মিউজিকত কাম কৰি আছে তেখেতে চ' মই কথা পাতিম ডনীৰ লগতো কথা পাতিম আৰু এতিয়া আমি ৰাগিনীৰ লগত কথা পাতোঁ আৰু ৰাগিনীক সোধোঁ কেনেকুৱা কি কি চলি আছে কেনেকুৱা প্ৰজেক্ট আছে আৰু কি কি কৰি আছে আৰু প্লিজ ছাবস্ক্ৰাইব যাযাবৰ সুমন চ' চাই থাকক ভিডিঅ'টো ষ্টাৰ্ট কৰক ধন্যবাদ বলিয়ে ৰাগিনী কেচা লাগ ৰে বহুত আচ্ছা লাগ ৰে দিস ইজ ৰাগিনী কৌশিক ফ্ৰম মুম্বাই মই অকণমানি অসমীয়া জানো ক'বলৈ অ'কে বেছিকৈ নাজানো আই এম আ আৰ্টিষ্ট আই এম আ চিংগাৰ আই ন' দেট और अपने बारे में क्या बोलूँ मुंबई में रहती हूँ और अभी डॉनी हजारिका जी मेरे म्यूजिक पार्टनर हैं उनके साथ वी आर वर्किंग एज ए म्यूजिक डायरेक्टर डुओ ओके एंड आई हैव डन मेनी मोर प्लेबैक इन बॉलीवुड इंडस्ट्री ओके लाइक मराठी मूवीज एंड सीरियल्स एंड ऑल जैसे कुछ रंग प्यार के ऐसे भी विघ्नहर्ता श्री गणेशा भूतू अभी एक नया सीरियल आया शिव शक्ति उसका जो प्रोमो आपने सुना होगा वो मेरा ही गाया हुआ था जी में जो आया था वेरी नाइस रिसेंट वर्क वो जो मुझे याद था जो मैंने बताया और असमीज गाना भी गाया था आपने असमीज गाना भी गाया है इट्स लाइक ओ फूलेश्वरी विद पारसदा एंड मतलब एक कोलैबोरेशन किया था मैंने डॉनी दा ने पारस के साथ दो लाइन हो जाए ओ फुले सोरी बुकुरे लो गोरियो हिट एज इन लाइक मेरा एक मराठी गाना था वो काफी हिट हुआ था और मारवाड़ी गाने मेरे काफी हिट हुए एक्सीलेंट ओके या दिस इज यू आई थिंक आपने सुना भी होगा छोटी सी उम्र परनाई सा जो कलर्स का टाइटल भी हुआ था छोटी सी उम्र और बोले इधर आके कैसा लग रहा है हाउस बहुत अच्छा लग रहा है मेन बात सुमंदा है तो अच्छा ही लगेगा हस्बैंड के साथ आई हूँ मैं फैमिली के साथ आई और एक बेटा भी है हाँ जी क्या नाम है उसका नीलय कवठेकर ओके
अभी हम कंपोजिशंस आने वाले काफ़ी गाने जी से सारेगामा से टी सीरीज से काफ़ी अभी आप पिचिंग और कुछ कुछ गाने आप सुनेंगे भी बहुत जल्दी. वेरी नाइस. और रीसेंट प्रोजेक्ट लाइक अभी शोज ही हैं काफ़ी अभी लाइक आई एम लाइक इन शो फील्ड में हूँ तो मैं शोज बहुत करती हूँ तो शोज लाइन अप है मेरे इसके बाद सारे. মই ডনী কেতিয়া ডনী ওচৰলৈ যাওঁ মুম্বাইত আছে ডনী ডনী কেনেকুৱা কি খবৰ ভালনে বহুদিন লগ পোৱা নাই যদিও আজি মোৰ ভিডিঅ' যোগেৰে তোমাক দুআষাৰ কথা সুধিম দুটা কুৱেশ্যন আছে মোক কোৱাচোন ডনী এতিয়া ৰাগিনীৰ লগত কি কি প্ৰজেক্ট চলি আছে কেনেকুৱা ধৰণৰ চলি আছে আৰু ৰাগিনীক তুমি কিমান দিনৰ পৰা জানা. হাই সুমন, থেংকছ এ লট, তুমি মোক বঢ়িয়া প্ৰশংসা কৰিলা আৰু এইটো ভাল লাগিছে যে মোৰ মই বহুদিন লগ পোৱা নাই কিন্তু মোৰ মিউজিক পাৰ্টনাৰ ৰাগিনী তাই ডুবাই গৈছিলে তাইৰ শ্ব' আছিলে আৰু তোমাক লগ পালে তাই এনেও তাই এটা হেবিটে আছে তাই যোন জেগাতে যায় তাই অসমীয়া বিচাৰি ফুৰে আজিকালি আগতে মাৰাঠী বিচাৰি ফুৰিছিলে আজিকালি অসমীয়া বিচাৰি ফুৰে আচলতে আমেৰিকালৈ গ'ল শ্ব' কৰিবলৈ আমেৰিকা যাওঁতে এই তাতো মই গোটেই অসমীয়া মানুহখিনি লগ পাইছে এনিৱেজ চ' তাইক চিনি পোৱা মোৰ প্ৰায় আজি 8-9 বছৰে হ'ল আৰু আমি একেলগে বহুত কাম কৰিলোঁ আৰু বৰ্তমানো কৰি আছোঁ আমি টিভি চিৰিয়েল কৰিলোঁ আমি ক্ৰাইম পেট্ৰল কৰিলোঁ একেলগে ক্ৰাইম এলাৰ্ট কৰিলোঁ আমি লাভ পাণ্টিক কৰিলোঁ আমি টিয়া মেৰিয়া কৰিলোঁ আমি মিৰ্জা চাহিবা দ্য হেড ষ্টৰিজ কৰিলোঁ আমি ৰবৰী কৰিলোঁ এই বহুত শ্ব'জ প্লাছ অ' টি টি আমি কৰিলোঁ ষ্টিল উই আৰ অন প্ৰচেছ আমি কৰি আছোঁ কাম প্লাছ আমি এতিয়া বিশেষকৈ আমি গান বনাই আছোঁ নতুন নতুন কিছুমান চেনেলছৰ কাৰণে গান বনাই আছোঁ এণ্ড এপাৰ্ট ফ্ৰম ডেট অন ডেইলি বেচিছ যিটো ৱৰ্ক বুলি কয় যেনেকৈ টেলিভিশ্যন কৰোঁ আমি বাট মষ্টলি উই আৰ অন ডিভোচনেল ৱৰ্কছ নাও লট অফ ডিভোচনেল ৱৰ্কছ উই আৰ ডুইং আৰু চাম তাৰে এটা ইণ্টাৰেষ্টিং আছে দ্য আনট'ল্ড ষ্টৰিজ অফ মহাভাৰত দ্য আনট'ল্ড ষ্টৰিজ অফ ৰামায়ণ তেনেকৈ আৰু বহুত কিছু আছে আমি কৰি আছোঁ এনিৱেজ চ' সেইটোৱে মানে তোমাৰ প্ৰশ্ন আছিলে কিমান দিন হ'ল তাকে ক'লোঁ মই 7-8 বছৰ হৈ গ'ল আৰু লগ পোৱা আৰু প্লাছ কাম এইখিনিয়ে কৰি আছোঁ আৰু আগলৈও বহুত কিছু কৰিম ফ'ক বেষ্ট কাম আমি কৰি আছোঁ আৰু কৰিম আগলৈ বিকজ এজ ইউ ন' ফ'ক বস্তুটো মই সদায় ভাল পাইছিলোঁ আৰু বহুত 2001-2002 মই ষ্টাৰ্ট কৰিছোঁ ফ'ক প্ৰজেক্ট কৰিবলৈ এনেকৈ মই আয়া বিহু ঝুমকে কৰিছিলোঁ এইটো চবেই জানে প্ৰথম বিহু আছিলে যিটো হিন্দীত কৰিছিলোঁ মই তাৰপিছত মই বহ্নিমান কৰিলোঁ তেনেকৈ বহুত আৰু ফ'ক প্ৰজেক্ট আছে 2007 মই ছত্তীশগড় এপিছোড মানে উইন কিয়া থা দেন ফিৰ মানে থোড়া ক্লাসিকল মানে ক্লাসিকল ওরিয়েন্টেড ক্লাসিকল জ্যাদা গাতি থি শুরু সে ওকে আর ক্লাসিকল সিঙ্গার ভি হু তো ফির মানে আপনা জো মেরা জো মিউজিক কা সফর হ্যায় আফটার গ্রাজুয়েশন মে থোড়া জ্যাদা লাইমলাইট মে আই বিকজ পাপা কা এসা থা কি ইউ হ্যাভ টু ডু লাইক এডুকেশন দেন ফির আপ মিউজিক মে যাও পহলে নেই জানা হ্যায় এডুকেশন ভি জরুরি হ্যায় তো পহলে মানে ও কমপ্লিট কিয়া দেন ফির 2007 মে মানে সারেগামা উইন কিয়া तब मैं 10th-11th में थी okay. उसके बाद फिर मैंने डिसकंटिन्यू मैंने क्लासिकल सीखती गई और उसके बाद बाद में 2009 और समथिंग ऐसा मैंने सूर्यश्री लिया था 26 स्टेट मैंने टॉप किया था क्लासिकल में और ये मुझे दिया था श्री रविंद्र जैन जी ने जिनके पास मैंने म्यूजिक मुंबई आने के बाद सीखना शुरू किया था ऐसे में स्पोक के लिए कुछ करना है मुझे बिहू एक्चुअली गाना और मैं गा के भी सुनाऊंगी आप जब बोलेंगे यहाँ नहीं तो नेक्स्ट जब भी एक बिहू तो मैं गाऊंगी फॉर माय एसएमएस पीपल आई एम नॉट एसएमएस बट मेरा आसाम के लिए बहुत लगाव है क्योंकि मेरे म्यूजिक पार्टनर जो मेरे मेंटोर हैं वो खुद ही एसएमएस हैं तो मेरा एक आसाम के लिए बहुत लगाव है
और जनरली हम एसएमईज में बात करते हैं उनके साथ, इसलिए मैं फ्लुएंट हूँ क्योंकि मैं गलत भी बोल देती हूँ तो वो ठीक है गलत बोल दिया कोई बात नहीं सुधार देते हैं, तो ऐसा होता है। तो आसाम के लिए ये प्लान है कि हम लोग एसएमईज फोक को लेके कुछ करने वाले हैं। तो अभी आप कौन सा आसामीज गाना तो हो रहा है आपका जी? तो अभी ट्रिब्यूट करना चाहूंगी जुबिंदा का एक कंपोजिशन ना ओके तो वो मैं पहले गाना चाहूंगी जो आपका भी बहुत फेवरेट है, आप बोल रहे थे मेरे कान में गूंज रहा है वो गाना। हां वही तू मिसाले जाना तुम्हें सुले जाना मेघाले खोपने बागोर होलाय आओ खिर जून मूर हम होते है मेका सुकोलो दुगलते निजनोर रातिबोर केतिया के पुआबो खेलिबो रोदे होते তুমি আহিবা এদিন রং দিবা দুসুক মোর মেরে বুকু পোসায় আউখির জোন মোর হোমো হতে হেমেকা সুকুলো দুগলতে। বহুত বড়িয়া, ভেরি নাইস। সরি আগর কুছ নাই নাই, ভেরি নাইস ভেরি নাইস ইউ সেইং, ভেরি নাইস। থ্যাঙ্ক ইউ ভেরি মাচ। मैं एक कॉम्प्लीमेंट देना चाहूंगी जुबिंदा को कि जितने अच्छे सिंगर हैं उतने ही अच्छे कंपोजर हैं, उतने ही अच्छे सोशल वर्कर हैं। और मैंने इतना नाम सुना है ना, मैं जस्ट जॉनी दा के मुंह से सुना, आपने भी इतना कुछ बताया और मैं पर्सनली भी बहुत चीजें जानती हूँ। और उनकी ये जो एक कम्पोजिशन है ना, ये कम्पोजिशन नॉन एसएमईज भी अच्छे से गाता है, मतलब इतना फेमस है ये कम्पोजिशन। माया बेनी রাতির বুক দেখা পালো তোমার ছবি ধরা দিলা গোপনী আহি হিয়ার কোন তুমি যে মোর সকান মন নিয়ররে শেষত উপার নামি আহা রোদারে নয় মোর দেহ প্রতি ধুমহার সতে বহু যুগরে নাচু ইয়ে বাট এন্ধারো সচা মোর বহু দিনরে আপুর নিজনৰ গান কব হবাব বাতি ভৰাইছি ৰাখাবি বাহৰ চুঙাৰ দৈ জুহালতে জুতি লবি হাজার বাতি লই জুতি লবি জ্বর দিনা তই কেথা কম্বল লই। আৰু ডনি ৰাগিনীৰ লগত মই এটা কথা পাতি গম পালোঁ যে ৰাগিনীয়ে আৰু বহুত অসমীয়া গান গাব বিচাৰিছে, তাৰমানে মোক ৰাগিনীয়ে ক'লে কাইণ্ডলি তুমি আৰু কিমান নতুন প্ৰজেক্ট আছে নেকি ধৰা অসমীয়াৰ কাৰণে, অসমীয়া বিহু তাই বঢ়িয়া গায় আৰু আমি এতিয়া অলৰেডি শুনিলোঁ কেইবাটাও ভাল ভাল অসমীয়া গান গাইছে, খুব সুন্দৰকৈ গাইছে, অসমীয়া প্ৰনাউন্সিয়েশ্যন খুব ভাল। চ' এগৰাকী নন আছামী যে ইমান ধুনীয়া অসমীয়া গান গায়, ইমান ভাল লাগিলে কথা পাতি পেলাই। আৰু নতুন অসমীয়াৰ কাৰণে কি প্ৰজেক্ট আছে, অসমৰ কাৰণে কি কৰিম বুলি ভাবিছা, মোক অলপ জনাবা নেকি ধনি? তোমাৰ প্ৰশ্নটোৰ উত্তৰ দিয়াৰ আগতে মই দুটামান আৰু লিংকত লগা কথা কিছুমান কৈ লওঁ। ৰাগিনীক চবেই আচলতে অসমীয়া বুলি ভাবে আজিকালি, বিকজ সেইকাৰণে আজি লকডাউনৰ সময়ৰ পৰা ষ্টাৰ্ট হৈছে এইটো বস্তু, বিকজ কছাৰী সংগঠনৰ এটা লাইভ শ্ব' পাতিছিলে, মানে অনলাইন লাইভ শ্ব' আছিলে, সেইটোতো তাই পাৰ্টিচিপেট কৰিছিলে, তাইক গাবলৈ মাতিছিলে আৰু এনেকৈ বহুত সৰু সুৰা কিছুমান চলি থাকে অসমীয়া, গতিকে সেইকাৰণে তাইক ভাবে অসমীয়া বুলি। এতিয়া ডক্টৰ ভূপেন হাজৰিকা মেমৰিয়েল প্ৰগ্ৰেম এনেও আছে 18 তাৰিখে, তাতো এজ এ চিফ গেষ্ট
আমাক মাতিছে। তো সেয়া চলি আছে আৰু অসমীয়া গানৰ তাৰমানে প্লেনটো আমি কৰি আছোঁ। প্লেনবিলাক অকণমান ৰিয়েলিটিত হ'বলৈ অকণমান আহিবলৈ টাইম লাগে, বিকজ লট অফ ফাণ্ডছ লাগে, আজিকালি বহুত ফাণ্ডছৰ জৰুৰত হৈ যায়। আমাৰো অলৰেডি কিছুমান কৰিছোঁ, যেনেকৈ ফুলেশ্বৰী কৰিলোঁ। ফুলেশ্বৰী মই, ৰাগিনী আৰু আমাৰ মাহী বজাই, মাহী বাদক পাৰস নাথ, আমি তিনিজনে মিলি পেলাই সেইটো কৰিছিলোঁ। ফুলেশ্বৰী শুনিছা চাগে তুমি, আৰু ৰাইজে শুনিছা চাগে। তো তেনেকৈ আৰু কিছুমান প্লেন আছে। বিহুৰ কাৰণে আমাৰ কথা চলি আছে। বিহু গান এটা মোৰ বন্ধু শুভম দত্ত বুলি মৰাণৰ, সেই গান অলৰেডি লিখি পেলাই গান সুৰ কম্পজিশ্যন পঠিয়াই দিছে আমালৈ। তো এইবিলাক বহুত, উই হেভ লটছ অফ প্লেন একচুৱেলি। চ' আই ডোণ্ট ন' হুইচ ওৱান উইল কাম ফাৰ্ষ্ট, বাট য়েছ, 2024 আমি কৰিম। গতিকে আমি ফ'কৰ ওপৰতেই কাম কৰিম তাৰমানে, আৰু নট অনলি অকল অসমীয়া ফ'ক, উই আৰ ট্ৰাইং টু এড চাম মোৰ ফ'ক এলিমেণ্টছ ফ্ৰম ছত্তীশগড়, ফ্ৰম ৰাজস্থান। ৰাজস্থান, ইনফেক্ট ৰাজস্থানী আৰু মাৰাঠী আমি কৰিলোঁৱে, ৰিচেণ্টলি ৰিলিজ হ'ল। বাট উই আৰ ট্ৰাইং টু এক্সপ্ল'ৰ লট মোৰ। য়েছ, আৰু এটা কথা কওঁ, অসমীয়া আমি কি প্লেন কৰি আছোঁ। অসমীয়া কিছুমান ইমান ডাইভাৰ্চিফাইড, ইমান বেছি ফ'ক আছে, যিবিলাক বস্তু আনটাচড, বহুত মানুহে ভাবে যে অলৰেডি হৈ গ'ল, কিন্তু নাই হোৱা। বহুত ফ'ক ইণ্টাৰনেল এনেকুৱাও আছে য'ত মানুহে শুনা নাই, আৰু এইবিলাকৰ কাৰণে অলৰেডি আমি গৈ পেলাই নিজে পাৰ্চনেলি লগ পাই আমি ভিডিঅ' আমি চব লৈও আহিছোঁ, আমি ৰেকৰ্ড কৰিও আনিছোঁ। গতিকে এইবিলাকো আমি কৰিম। চ' 2024 আই উইল চে মে বি ফৰ ডনি এণ্ড ৰাগিনী ইট উইল বি এ ফ'ক ইয়েৰ, ফ'ক মিউজিক ইয়েৰ। এয়া আছিলে ডনি ফ্ৰম মুম্বাই। খুব ভাল লাগিলে ডনি কথা পাতি, আৰু সবিশেষ জনোৱাৰ কাৰণে অশেষ ধন্যবাদ। শুভেচ্ছা থাকিলে, ইমান ভাল ভাল কাম কৰি আছা বম্বেত থাকি, আৰু তুমি ডিব্ৰুগড়ৰ হৈও মুম্বাইত বহুত দিনৰ পৰা আছা, আকৌ ডুবাইলৈ আহিবা, চ' লগ পাম তোমাক, কথা পাতি ভাল লাগিলে, ধন্যবাদ ডনি, লগ পাম। সুমন মোৰ খুব ভাল বন্ধু, আজি নহয় বহুত পুৰণা, খুব কম লগ পাওঁ। লাষ্ট টাইম ডুবাই যাওঁতে মই লগ পাইছোঁ। আৰু সুমনৰ কথা সদায় আমাৰ প্ৰত্যেকটো মিউজিচিয়ান, প্ৰত্যেকজন সংগীত শিল্পীয়ে সদায় কয়, বিহু আৰম্ভ কৰি দুৰ্গা পূজা, যিমানবিলাক আমাৰ কালচাৰেল প্ৰগ্ৰামছ তাত ডুবাইত হয়, মিডল ইষ্টত, সুমন ইজ অলৱেজ দ্য ওৱান যোনে সকলোতকৈ বেছি ইনিচিয়েটিভ লয় আৰু আগবঢ়ায়। সকলোৱে কৰে, তাৰ মাজত সুমন এজন ওৱান অফ দ্য মোষ্ট, ইউ ন' ইণ্টিগ্ৰেল পিলাৰ অফ অল দ্য প্লেনছ টু এক্সিকিউট। চ' মোৰ দাদা আছিল তাত, আৰমান হাজৰিকা মোৰ দাদা হয়, আৰমান দাইও আগতে সুমনৰ কথা কয়, সুমন ইজ ভেৰি পপুলাৰ। এনিৱেইজ, মই মোৰ নিজৰ বন্ধু মই জানো খুব ভাল বুলি, আৰু সুমনৰ প্ৰচেষ্টা প্ৰত্যেকজন যোনেই নাযাওক কিয় টেলেণ্টেড, সদায় সুমনে বিচাৰে যে তেওঁৰ বিষয়ে আৰু মানুহে জানক, বিকজ এইটো এটা ভেৰি কেজুৱেল ইণ্টাৰভিউ, ইটছ ভেৰি কেজুৱেলি। ৰাস্তাত লগ পালে, ৰাস্তাত কিবা এটা ল'লে, কিবা এটা সুধিলে, হয়নে, এক জেগাত বহি পেলাই একদম ফৰ্মেল ইণ্টাৰভিউ দিয়াতকৈ যেতিয়া এটা কেজুৱেলি কিবা এটা হয় ভিলগছৰ কাৰণে, অফ কৰ্চ ইট ইজ গুড। জি, মেৰী মম্মী বহুত অচ্ছি ছিংগাৰ হে, শ্ৰীমতী বৈশালী গুৰু, অকে, এণ্ড মাই ফাদাৰ ইজ ভেৰি গুড তবলিষ্ট, বহুত অচ্ছা তবলা বজাতে, মেৰা ভাই ভি বহুত অচ্ছা তবলিষ্ট হে, অকে, তো ঘৰ পে হি মিউজিক শুৰু সে থা, অর মেরে জো মতলব মামা পক্ষ হে, দে আর অলসো লাইক ইন মিউজিক, তো বিরাসত মে বলতে না মিউজিক মিলনা, তো মুঝে ও বিরাসত মে মিলা হুয়া হে। সো ওয়্যার ইজ ইউর প্লেস ফ্রম, ওয়্যার ইউ, আই এম ফ্রম বিলাসপুর, ছত্তিশগড়। ছত্তিশগড় সে মুম্বাই, ये सफर कैसा रहा आपका? अच्छा, यूनिक था, बिकॉज मैं मुंबई आती रहती थी रिकॉर्डिंग्स के लिए, ओके, बट ठाणा मैंने नाम नहीं सुना था कभी भी। जब मुझे पता चला कि मुझे ठाणा, मेरा शादी फिक्स हुआ है, ओके, तो आई वाज लाइक ठाणा ये पुलिस थाना है या क्या है? तो अच्छा लगता है, मतलब मुंबई आके मुझे 10 साल हो गया, एंड इट्स लाइक वेरी नाइस। सो वेयर यू स्टेइंग मुंबई? इन ठाणे। ठाणे, ओह गुड गुड गुड। और स्टूडियो वगैरह घर में ही? जी नहीं, मेरा हमारा स्टूडियो है गोरेगांव वेस्ट। हां, ओके। खाना वाना बनाना नहीं पड़ता, बट मुझे इंटरेस्ट बहुत है खाना बनाने में, ओके। तो जब भी मैं स्टूडियो में रहती हूँ तो काफी लोग आते हैं, म्यूजिक डायरेक्टर्स आते हैं, प्रोड्यूसर्स आते हैं, लिरिसिस्ट आते हैं, तो दे मतलब वो हम मेरे हाथ का खाने के लिए एकदम लाइक वो रहते हैं, मतलब मैम आज आप क्या बनाने वाली हैं, आज आप कौन सा मराठी डिश बनाने वाली हैं, तो एक मराठी डिश है थाली पीठ,
तो इट्स लाइक सुनने में बोले ये थाली को पीट पीट के बनाते हैं, okay. नहीं थाली को पीट पीट के नहीं बनाते, बट इसका नाम इसे ट्रेडिशनल नेम इसे थाली पीट, तो ऐसा कुछ मराठी डिश में जब बना के खिलाती हूँ या ऐसे तो उनको बड़ा मजा आता है. तो कुकिंग तो पूरा टाइम मतलब म्यूजिक के साथ स्टूडियो में चलता है होता है. आई लव मतलब मुझे खिलाना पसंद है. हाँ मराठी में आप बाकर वड़ी सॉरी ये क्या बोलते हैं उसको आड़ू वड़ी, आड़ू वड़ी इट्स लाइक वेरी फेमस. देन पूरन पोड़ी, ये दो चीजें लोग मुंबई आके खाते हैं. मुंबई क्या सब जगह ही मिलती है, पर आड़ू वड़ी इट्स लाइक आपको इधर ही मिलेगी, विदर्भ साइड में या फिर वो साइड में आपको नहीं मिलेगी. महाराष्ट्र जो है ये साइड में आपको आड़ू वड़ी मिलेगा. और उकड़ीचे मोदक ऐसा एक मराठी नाम है, उकड़ीचे मोदक. आप सिद्धि विनायक जाएंगे कभी मुंबई में तो वो बाजू में एक शॉप है, वहाँ पे बहुत अच्छे उकड़ीचे मोदक वो मिलते हैं. वो लोग खाने बहुत जाते हैं, मुझे भी पर्सनली बहुत पसंद है. कटिंग चाय, कटिंग समोसा है ना चाय, बड़ा पाव. हाँ अरे काफी दिन मतलब बहुत दिन बाद खाया चाय, मतलब पिया समोसा खाया. दुबई में यूएई में तो कैसा लगा ओवरऑल? बहुत अच्छा लगा, मतलब दिन कम पड़ गए मुझे. हम अबू धाबी गए थे, वहाँ पूरा इंडियन फूड खाने मिला 7 दिन बाद. ओके मुझे हस्बैंड को बच्चे को. ठीक है, क्या क्या खाया? पूरा थाली खाया, मतलब इंडियन थाली जो होता है वो दाल चूरमा बाटी एंड समथिंग लाइक. और एक कौन सा एक मिठाई था जो उधर ही मिलता है राजस्थान या गुजरात में, मैं नाम भूल गई. ओके बट बहुत टेस्टी था. बहुत टेस्टी था, ठीक है एटलीस्ट आपको कुछ खाने के लिए मिला. और थैंक यू वेरी मच, मेरे को यू नो यू गिव मी अ लॉट ऑफ टाइम्स बात करने के लिए. और ऑल द बेस्ट फॉर योर फ्यूचर. और ठीक है वीडियो इतना ही इधर ही खलास करता हूँ. तो एक बार जॉय असम बोल दीजिए. जॉय असम एग्जैक्टली. जय महाराष्ट्र आल्सो. यस जय महाराष्ट्र इज इंपॉर्टेंट. दादा का जो चैनल है प्लीज सब्सक्राइब करिए, ऐसे ही क्रिस्पी चीजें आपको मिलेंगी सुनने के लिए. और पर्सनली दादा के साथ इतना मज़ा आया हम सबको, मुझे मेरे बेटे को मेरे हस्बैंड को, हम लोग बहुत इंजॉय कर रहे हैं. और जल्दी ही आएंगे दोबारा इंशाल्लाह. ठीक है और असम एसएमएस गाना परफॉर्म करने के लिए आऊंगी. ठीक है तो फिर मिलेंगे इंशाल्लाह. श्योर श्योर. ठीक है ओके बाय बाय. थैंक यू वेरी मच. एनीवेज सुमन मूर সকলোকে অনুরোধ থাকিল আমাৰ মিউজিচিয়ানস আর্টিস্টস আমার যান অসমীয় মানুষ আছে সুমনের চ্যানেলটা সাবস্ক্রাইব করব লাগে যাযাবর সুমন জাস্ট ফর হিজ ইনিশিয়েটিভ হিজ অনেস্টি হিজ মিউজিশিয়ানশিপ অ্যান্ড বিকজ হিজ এ ব্রিলিয়েন্ট পার্সন অ্যান্ড এ ভেরি লাভেবল পার্সন থ্যাংক ইউ ভেরি মাছ. এয়া আসলে রাগিনীর লগত আমি কথা পাতিল, বহুত বহুত জায়গা গলো, খুব ভাল লাগিল কথা পাতি. নন আসামিজ যদিও মানে অসমীয়া নিচিনা লাগিলে, অসমীয়া বহুত ধুনীয়া কয়, অসমৰ ছোৱালীৰ নিচিনাই লাগিলে. যিহেতু ফেমিলিৰ লগত আহিছে ইয়াত ফুৰিবৰ কাৰণে ডুবাইত, চ' বেছি সময় মোক দিব নোৱাৰিলে, তথাপিও মই যিমানখিনি সময় পাৰোঁ যিমানখিনি কথা পাতিব পাৰিলোঁ খুব ভাল লাগিলে. তো ভিডিঅ'টো মই ইমানতে শেষ কৰোঁ, খুব ভাল লাগিলে. প্লিজ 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 ৰিকুৱেষ্ট ছাবস্ক্ৰাইব যাযাবৰ সুমন. আৰু আপোনালোকে মোক ছাবস্ক্ৰাইব কৰিলে মোৰ অলপ ছাবস্ক্ৰাইবাৰ বাঢ়িলে আৰু মই আগবাঢ়িব পাৰিম. চ' প্লিজ ছাবস্ক্ৰাইব যাযাবৰ সুমন. ইমানতে শেষ কৰোঁ, ধন্যবাদ, জয় অসম.